안녕하세요. 서초동 법무사 김철중입니다. 오늘은 주거침입죄의 고소장 작성 방법에 대해서 알아보도록 하겠습니다. 헌법 제319조 1항에는 주거침입죄를 규정하고 있는데요. 주거침입죄라는 것은 사람의 주거, 관리하는 건조물, 선박이나 항공기 또는 점유하는 방실에 침입함으로써 성립하는 범죄고요. 319조 2항에는 태거 불응죄라고 태거하라고 했는데 안 하면 태거 불응죄가 성립하는 거고요. 320조는 특수 주거 침입죄에 대해서 규정하고 있어요. 2021년 9월 9일 날 대법원 전원 합의체 판결로 그 내연녀 사건에서 그 판례가 변경됐어요. 그 변경된 거 잠깐 소개하고 진행하도록 하겠습니다. 외부인이 공동 거주자의 일부가 부재 중에 주거 내에 현재하는 거주자의 현실적인 성량을 받아 통상적인 출입 방법에 따라 공동 주거에 들어갔으나 부재 중인 다른 거주자의 추정적 의사에 반하는 거 주거침입죄는 성립하지 않습니다. 그리고 피고인이 갑의 부재 중에 갑의 처, 을과 혼의 성관계를 가질 목적으로 을이 열어준 현관 출입문을 통하여 갑과 을이 공동으로 거주하는 아파트에 들어간 사안에서 피고인이 을로부터 현실적인 성낙을 받아 통상적인 출입 방법에 따라 주거에 들어갔으므로 주거의 사실상 평온 상태를 해치는 행위 태양으로 주거에 들어간 것이 아니어서 주거에 침입한 것으로 볼 수 없고 피고인의 주거 침입이 부재 중인 갑의 의사에 반하는 것으로 추정되더라도 주거 침입죄의 성립 여부에 영향을 미치지 않는다고 했습니다. 옛날에는 이렇게 간통할 목적으로 갔으면 주거 침입죄도 성립하고 간통죄도 성립한다고 했는데 지금은 간통죄도 폐지되고 이제 이렇게 주거 침입죄도 성립 안 한다고 했기 때문에 정신적 충격에 대해서 위자료를 청구하는 방법밖에 없습니다. 민사로. 근데 그렇다고 기존에 주거 침입죄 이론이 달라진 건 아니니까요. 제가 고소장 쓰는 작성 방법에 대해서 설명해 드리도록 하겠습니다. 주거 침입죄라는 범죄는 살면서 한 번씩 들어봤을 텐데요. 본죄에서 말하는 주거라는 것은 사람이 기거, 침식에 사용하는 장소로 일상생활을 영위하기 위해 증거하는 장소를 말하는데요. 반드시 영구적일 필요나 현재 사람이 있을 것을 요하지 않으며 부수되는 정원, 차량, 건조물 등도 이에 포함이 됩니다. 본죄가 성립하기 위해서는 누군가 관리를 하는 주거에 대해 일어난 행위여야 하는데요. 이는 사실상의 사람이 관리하는 것을 말하며 간판이나 첩지를 두었다는 이유만으로 관리를 보지 않습니다. 여기서 건조물은 주거용이 아닌 그 외의 건물이나 부속 정원을 말하며 선박은 그 크기와 관계없이 내부에서 사람이 주거를 할 수 있다면 가능합니다. 건조물은 주거용이 아닌 정원이나 관공서 등등을 의미하며 선박은 주거할 수 있는 정도의 규모라면 인정이 됩니다. 또한 투숙실이나 누군가가 잠들 수 있는 곳이라면 점유하는 방식도 포함이 되니 이러한 의미로 이해하면 편리합니다. 이러한 장소에 마음대로 들어왔을 때 태거 요구를 했으나 응하지 않은 범죄는 319조에서 321조에 의해 처벌을 받을 수 있습니다. 주거침입 고소장은 이러한 상황이 결국 주거의 안전을 침해하는 행위라고 판단했을 때 작성하게 됩니다. 만약 이때 단체 또는 다중의 위력을 보이거나 위험한 물건, 즉 흉기를 가지고 들어와 위협을 가하게 되면 320조에 의해 확실하게 처벌을 받을 수 있습니다. 가해자는 최대 5년 이하의 징역을 받을 수 있으며 미수범 역시 322조에 의해서 처벌이 가능합니다. 또한 본인이 살고 있는 집뿐만 아니라 소유하거나 관리하고 있는 건조물, 자동차, 선박, 항공기 등을 수색하는 죄 역시 주거나 신체 수색죄로 이 범죄에 포함되는 처벌 가능한 범죄입니다. 이 경우에는 최대 3년 이하의 징역에 처하며 미수범도 역시 처벌이 가능하기 때문에 고소를 청구할 때 미리 알아둔다면 원하는 가해자 모두를 고소할 수 있으니 법조인의 도움을 받아서 원만하게 해결하시길 바랍니다. 이때 수색이라는 것은 사람이나 물건을 발견하기 위해서 일정한 장소나 사람의 신체를 강제적으로 조사하는 행위를 의미하는 것으로 수사기관이 수색영장 없이 함부로 주거를 수색하는 행위까지 포함이 됩니다. 이렇게 주거침입 고소장은 다양한 경우에 작성이 가능하기 때문에 도움을 받아서 심판을 신청해야 합니다. 이거는 주거침입죄에 관한 피해자가 수사기관에 심판을 요구하는 내용으로 이루어져 있으며 반드시 피해 사실을 구체적으로 진술하는 것이 중요한 작성 팁입니다. 이러한 부분에서는 손해를 입었기 때문에 구체적인 내용보단 대부분 감정이 섞여 얘기하게 됩니다. 중요한 부분은 말을 반복해서는 안 됩니다. 객관적이고 구체적으로 신중히 진술을 해야 말의 신빙성이 생기게 되고 반대가 될 경우 오히려 불리해질 수 있기 때문입니다.
누가 봐도 고소를 진행할 수밖에 없는 주장들을 작성하며 또한 만약 증거를 미리 수집했다면 별지를 작성해서 첨부할 수 있으니 주거침입 고소장을 작성할 때 참고하는 것이 좋습니다. 이렇게 개인의 주거의 평온이 지켜지지 않을 시 어떤 상황에 어떻게 주거침입 고소장을 작성할 수 있는지 알아봤으니 도움을 받아 꼭 적절한 조치를 취할 수 있으시길 바랍니다. 오늘 주거침입죄 고소장을 주제로 이야기를 나누는데요. 내게 가장 편안하고 안정감을 줄 수 있어야 하는 공간에 집에 누군가가 침입을 하였던 불쾌감을 넘어서 공포감으로 다가올 것입니다. 게다가 퇴거하라는 나의 명령에 따르지 않고 강제로 집에 머물려고 한다면 강력한 처벌을 내릴 수 있도록 해야 할 텐데요. 오늘의 주제인 고소장 작성은 법적 절차를 진행하여 가해자에게 처벌을 내리기까지 과정을 시작하는 첫 번째 단계이기 때문에 꼼꼼히 확인하시는 것이 좋습니다. 이렇게 고소장 작성하는 방법을 가르쳐 주더라도 개인이 작성하기에는 쉬운 범죄 같지만 어려운 범죄입니다. 기소하려면 여러가지 꼼꼼히 챙겨야 할 법리들도 많기 때문에 반드시 전문가가 상의해서 도움을 받으시는 것을 권합니다. 저는 서초동에서 법무사를 10년 이상 하면서 여러가지 형사사건도 많이 처리한 경험이 있습니다. 문의 주시면 최대한 저를 돕겠습니다. 그리고 오늘도 이렇게 고소장이나 이렇게 관련해서 채권 압류, 채무 불이행자, 채권 압류, 추심, 체불 이런 것도 많이 했고요. 그리고 고소장도 많이 작성하고 있습니다. 이렇게 전화로 문의 주십시기 바랍니다. 이상 서초동 법무사 행정사 김철중이었습니다.